우리의 슈퍼쇼가 지금 중불로 되어있는 것 같아요 하지만 뒤로도 아직 많은 멋진 공연이 남았으니까 너무 아쉬워하지 마시고요 걱정하지 않으세요, 지금 아직 많이 필요해요 저희가 이 앞까지 계속 신나게 달렸으니까 이제 조금은 여러분께 편안한 노래들을 들으려고 하는데요 왜냐하면 저희 슈퍼쇼 멤버들이 전체적으로 다 노래를 잘해요 왜냐하면 저희 슈퍼쇼 멤버들이 노래 잘해요 우리 모두? 우리 모두? 우리 모두? 우리 모두? 근데 요즘 신동씨가 그렇게 노래를 많이 늘었어요 근데 신동씨가 지금 노래를 많이 늘었어요 신동씨가 R&B 한 번 팝송을 하고 있었는데 신동씨가 R&B 노래할 수 있을까요? 신동씨가... 네, 네, 네 저희가 런던에 왔으니까 비틀스의 노래叫 비틀스 노래 그러나? Let it be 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 Sing together 잠시만 Let it be 잠시만 왜? 노래 이상하게 부르던데, 여러분? This is a bit strange 다시 한 번 신도시가 One more time? 5, 6, 7, 8 Thank you Let it be Let it be Let it be Hey! 이상한데? 신도로 혹시 Let it be에서 다른 가사 알아요? Let it be 밖을 부릅니다 Do you know another song? Not Let it be? Only Let it be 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 Beatles Let me say Beatles Beatles은 동해가 정말 팬이야 동해 is big fan Big fan Beatles은 동해가 정말 팬이야 One more time? One more time So I can rule La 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 la. Remember Ta la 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 la. 이 가사 아니었어요? Is it not this lyric? Exactly. Forfett 죄송합니다 여러분 죄송합니다 우리는 이렇게 노래를 부를 것 같지 않습니다 우리 노래가 너무 좋아요 그래서 기다려주세요 우리 슈퍼주니어의 발라드 노래를 많이 알고 계신가요? 어떤 노래 듣고 싶으세요? 쏘리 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 킹스 정말로 어떤 저희가 오늘 공연에서 부르지 않는 발라드를 규현씨랑 명시가 한 소절씩만 불러주셨습니다 진짜로 정말 쏘리 쏘리 앤서를 원하는데요 자 여러분 오늘 공연에서 부르지 않는 곡들 중에 한 곡을 규현씨와 명시가 불러주셨습니다 규현's gonna sing one of the songs 이 노래를 정리를 통해서 가정에서 부르지 않는 곡 뭐든 하나 열dit 아, 황금으로 석섭섭섭 석섭섭섭섭 Baby, I hold you in my arms Okay Yeah, that's right Success Right, just a bit Okay, mission, success 자, 그럼 이제 정말로 우리 슈퍼주니어가 노래들을 들려드리도록 하겠습니다 Now, 슈퍼주니어, we're really gonna sing 어떤 노래인가요? Which song is it? 정말 지금 여러분이 마음속에 듣고 싶어하는 노래 있잖아요 There's that song that all of you guys really wanna hear from us We're gonna do all of those three songs in a row Because I know how you feel Please sing together, guys